వారి లెవెల్ 2 క్లాసు భగవద్గీత లెవెల్ 2 క్లాస్లో 16వ అధ్యాయం దైవాసుర సంపద విభాగ యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ దైవాసుర సంపద విభాగ యోగం. దైవ గుణాలు, ఆసురీ గుణాలు అంటే రాక్షస గుణాలు, ఈ రెండు ఇక్కడ ఈ దైవాసుర సంపద విభాగ యోగంలో భగవంతుడు వివరించడం జరుగుతుంది. సో ఇందులో మొత్తం ఎన్ని శ్లోకాలు ఉన్నాయి అంటే 24 శ్లోకాలు ఉన్నాయి. కాబట్టి మనం 12 శ్లోకాలు ఈరోజు కవర్ చేద్దాము. ఫస్ట్ 3 శ్లోకాలు చూద్దాము. శ్రీ భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధిర్ జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగః శాంతిరపైశునం దయాభూతశ్వలోలుప్త్వం మాధవం హ్రీరచాపలం తేజః క్షమా ధృతిః శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో దైవీ సంపదలు ఇవి అని చెప్తున్నారనమాట ఈ 3 శ్లోకాలు. అభయం అంటే భయం లేకుండా ఉండటం. భయం లేకుండా ఉండటం అంటే మనం మామూలుగా అది సరి అయిన మీనింగ్ కాదు. చిన్నపిల్లల్ని ఏమిటి భయం లేకుండా ప్రవర్తిస్తున్నావు అని ప్రశ్నిస్తూ మనం వాళ్ళని మందలిస్తూ ఉంటాం. అంటే ఇక్కడ ఆ భయానికి ఈ అభయానికి చాలా భేదం ఉన్నది. ఇక్కడ అభయం అంటే ఎప్పుడు వస్తుంది, భయం ఎప్పుడు ఏర్పడుతుంది? నిజమైన భయం మనకేదైనా అవుతుందేమో, లేదంటే మన వస్తువులకి ఏమన్నా అవుతుందేమో, మన వాళ్ళకి ఏమన్నా అవుతుందేమో, మన ప్రాపర్టీకి ఏదన్నా అవుతుందేమో అనుకున్నప్పుడే మన యొక్క క్షేమానికి ఏదన్నా భంగం కలుగుతున్నప్పుడు భయం ఏర్పడుతుంది. కాబట్టి అభయం అనేది, నిజమైన అభయం ఎప్పుడు వస్తుంది అంటే కంప్లీట్ శరణాగతి తత్వం ఉన్నప్పుడు, ఆ భగవంతుడి మీద కంప్లీట్ గా మనం భారం అంటే అలానే అన్ని గాల్లో దీపం పెట్టి దేవుడా నువ్వే చూసుకో అంటం కాదు. అంటే ఎప్పుడైతే మన పనులు మనం చేస్తున్నా, ఏది జరిగినా కూడా భగవత్ ప్రసాదం అనేటటువంటి శరణాగత తత్వం ఉన్నప్పుడు భయం అనేది ఉంటుంది. సో ఏది జరిగినా అది భగవంతుడి నిర్ణయం అని మనం దానికి కట్టుబడి ఉండాలి అనేటటువంటి యాక్సెప్టెన్స్ నే శరణాగత తత్వం అంటాం. మనస్ఫూర్తిగా మనం ఆ విషయాన్ని యాక్సెప్ట్ చేయగలుగుతాం. కాబట్టి స్క్రీన్ కనిపించడం లేదంటున్నారు సత్యం ప్రభుజీ. హరే కృష్ణ నాగేంద్ర ప్రభుజీ, స్క్రీన్ మీకు కనిపిస్తోందా లేదా? ఇంకెవరికైనా కనిపించట్లేదా? కనిపించే వాళ్ళు ఎవరైనా ఉన్నారా? మాతాజీ కనపట్లేదు. మాతాజీ ఎవరికి కనిపించడం లేదు. ఓకే, అది గ్రాండ్ ఓపెనింగ్ ఏదో వద్దు కనపడుతుంది. ఓకే ఓకే చేయడం, స్నానం చేయడం అన్ని తర్వాత భోజనం ఏదైనా తినాలి. అప్పుడు హెల్తీగా ఉంటారు పిల్లలైనా పెద్దవాళ్ళైనా. ఓకే, ఇప్పుడు కనిపిస్తుందా ప్రభుజీ? మాతాజీ కనిపిస్తుందా మాతాజీ? ఓకే ప్రభుజీ, హరే కృష్ణ, ధన్యవాదాలు. కాబట్టి
అభయం అంటే అక్కడ అర్థం అది. సో అంటే భగవంతుడు ఏది చేసినా యాక్సెప్ట్ చేయగలిగే స్థితి వచ్చినప్పుడు మనకి ఆందోళన, ఆ నమ్మకం అంత గట్టిగా ఉన్నప్పుడు ఏది జరిగినా సరే భగవత్ ప్రసాదం అనే తత్వం, శరణాగత తత్వం వచ్చినప్పుడు ఆందోళన అనేది ఉండదు. సత్వ సంశుద్ధి, సత్వగుణాన్ని ఫాలో అవుతున్నప్పుడు మరి జ్ఞానయోగ వ్యవస్థితి, స్వీయ స్థితి అంటే అంటే మన యొక్క సత్వ సంశుద్ధి అంటే మన సెల్ఫ్ రియలైజేషన్, ఆత్మను గురించిన అండర్స్టాండింగ్ ఉన్నప్పుడు, జ్ఞానం ఉన్నప్పుడు, జ్ఞానయోగ వ్యవస్థితి జ్ఞానంలో ఉన్నప్పుడు, దానం అంటే దానము, దమ అంటే మనస్సును నిగ్రహించుకోవటం, మరియు యజ్ఞం అంటే యజ్ఞాలు చేయడం. యజ్ఞం అంటే ఏమిటి? యజ్ఞం అంటే మా అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ మనం భగవంతుడికి స్వాహ స్వాహ అంటూ అందులో అర్పిస్తూ చేస్తారు. అది మనందరికీ తెలిసిన యజ్ఞం. కానీ దానికి ఒక డీపర్ మీనింగ్ ఉందని చెప్పుకున్నాం. ఎవరికైనా డీపర్ మీనింగ్ యజ్ఞము అంటే అర్థం ఏమిటో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో ఒకసారి టైప్ చేయండి చూద్దాం, లేదంటే నేను తర్వాత చెప్తాను. సో యజ్ఞాలు చేయడం, యజ్ఞ నిర్వహణ. చ అంటే మరియు, స్వాధ్యాయం అంటే వేదాలను అధ్యయనం చేయడం. తపస్సు అంటే కూడా డీపర్ మీనింగ్ ఉంది. అది కూడా ఇప్పుడు మనం 17th చాప్టర్ లో చూస్తాం. మిమ్మల్ని ఎందుకు అడిగాను అంటే 17th చాప్టర్ అవ్వకపోయినా 18 days క్లాస్ లో మనం చూస్తాం కాబట్టి అడిగాను. తపస్సు అంటే కూడా డీపర్ మీనింగ్. తపస్సు అంటే ఇదివరకటి రోజుల్లో మరి మునులందరూ కూడా ఏకాంతంగా ఆ ప్రదేశాలకు వెళ్ళి ఎక్కడో కళ్ళు మూసుకుని మరి ఆ రకంగా ధ్యానం చేస్తూ ఆహారం అది కూడా తీసుకోకుండా తపస్సులు చేస్తూ ఉండేవారు. అలాంటి తపస్సులు ఈ రోజుల్లో మనం చేయలేకపోయినా, తపస్సు అంటే ఏమిటి అంటే మరి మన యొక్క సత్ప్రవర్తనయే తపస్సు. అది డీపర్ మీనింగ్. సరే, యజ్ఞానికి డీపర్ మీనింగ్ దీప్తి మాతాజీ చెప్పారు. కర్మఫలం ఎక్స్పెక్ట్ చేయకుండా ఏది వచ్చినా దైవ ప్రసాదం అని యాక్సెప్ట్ చేయటం. కరెక్ట్. సో అది వెరీ గుడ్. హరే కృష్ణ మాతాజీ. అది నిజమైన యజ్ఞం అంటే ఏ పనైనా సరే భగవదర్పితం అనుకుంటూ, భగవదర్పితం చేసినప్పుడు ఏం చేయాలి? కరెక్ట్ గా చేయాలి. ఇష్టం వచ్చినట్లు చేస్తే భగవంతుడికి ఎలా అర్పిస్తాం? సో భగవత్ ప్రీత్యర్థం చేయాలి. భగవంతుడికి నచ్చే విధంగా, ప్రీతి కలిగించే విధంగా ఏ పనినైనా నిర్వహించాలి. అప్పుడు ఏ పనైనా ఎలా నిర్వహిస్తాం? ఆయనకి ప్రీతి కలిగించే పద్ధతి ఏది? ధర్మ మార్గంలో కరెక్ట్ గా చేయడమే భగవత్ ప్రీత్యర్థం. సో భగవత్ ప్రీత్యర్థం మన కార్యాలను నిర్వహిస్తూ, ఏది దాని నుండి ప్రతిఫలం ఏదొచ్చినా ఆ ప్రతిఫలం కోసం కాకుండా మన బాధ్యత అనుకుంటూ ఆ కార్యాన్ని నిర్వర్తిస్తూ, మనం ఏది వచ్చినా భగవత్ ప్రసాదం, దాని నుండి ఏది వచ్చినా భగవత్ ప్రసాదం, కష్టమైన, నష్టమైన, సుఖమైన, దుఃఖమైన అనుకున్నప్పుడు అది యజ్ఞంతో సమానం. ఆ విధంగా పని చేయగలిగినప్పుడు ఆ పని యజ్ఞం కింద మారిపోతుందన్నమాట. అంటే మరి కర్మ ఫలాలు ఉండకుండా నీకు మోక్షాన్ని ఇచ్చే యజ్ఞ సాధనంగా మారిపోతుంది ఆ కార్యం. కాబట్టి అది యజ్ఞం అంటే ఇక్కడ యజ్ఞాచరణ. నీ డ్యూటీ నువ్వు చేస్తూ దానిలో నుండి వచ్చే వాటిని ప్రతిఫలం మీద నీ ఆసక్తి లేకుండా ఏదైనా భగవత్ ప్రసాదం అని స్వీకరించడం. అహింస అంటే ఎవరిని కూడా హింసించకుండా ఉండటం, మాటలతో కూడా హింసించకుండా, శారీరకంగానే కాదు, ఆ తర్వాత ఏ జీవిని కూడా హింసించకూడదు అని. మరి మనుషుల్ని కాకుండా సత్యం, సరే మామూలు మాటల్లో సత్యం అంటే అందరికీ తెలుసు. అక్రోధం అంటే కోపం లేకుండా ఉండడం. త్యాగం, మరి త్యాగ బుద్ధితో ఉండడం. శాంతి, అపైషణం అంటే ఇది ఒకటి చాలా ఇంపార్టెంట్ పాయింట్. ఇతరుల దోషాలను, ఇతరుల్లో తప్పులు వెతకకుండా ఉండటం. మనం ఏం చేస్తాం? మన తప్పులను మనం చూసుకోం. ఎంతసేపు పక్క వాళ్ళ తప్పుల మీదే మనకి దృష్టి ఉంటుంది. కాబట్టి ఇతరులలో ఉన్న దోషాలను వెతకకుండా ఉండటం అనేది ఒక చాలా ఇంపార్టెంట్. అది దైవ లక్షణం అన్నమాట. అది దైవ లక్షణాల్లో అదొకటి. హనుమ ప్రసాద్ ప్రభుజీ చెప్తున్నారు, పవిత్రంగా దైవ కార్యాలు శ్రద్ధగా చేయటం. దైవ కార్యాలే కాదు, ఏ కార్యం చేసినా అన్ని దైవ కార్యాలు అనుకుంటూ చేయడం. అంటే అలాగని చెడు పనులు చేస్తూ దైవ కార్యాలు అనుకోమని కాదు. మన యొక్క బాధ్యతల్ని కరెక్ట్ గా భగవత్ కార్యం అన్నట్లుగా భగవత్ ప్రీత్యర్థం ఆయనకు అర్పిస్తూ చేయడం. అది వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో
అహింస, సత్యం, అక్రోధం, కోపం లేకుండా ఉండటం, త్యాగము, శాంతి, అపైషణం, ఎదుటివారి దోషాలు ఎన్నకుండా ఉండటం, దయతో ఉండటం, భూతేశ్వ అన్ని జీవరాశుల పట్ల దయతో ఉండటం, మనుషులే కాదు ఏ జంతువులైనా సరే దయతో ఉండటం, లోలుప్త్వం అంటే అలోలుప్త్వం అంటే లోభం లేకుండా, అంటే గ్రీడీనెస్, అన్ని నాకే కావాలి అనుకునేటటువంటి ఆ గ్రీడీనెస్ లేకుండా, మార్దవం అంటే మృదువుగా మాట్లాడటం, హ్రీరచాపలం అంటే శ్రీ అంటే వినమ్రత, ఇవన్నీ కలిగి ఉండటం, అచాపలం దృఢ నిశ్చయం, అంటే హ్రీరం అంటే వినయం, విధేయత, కొంచెం అణిగి మణిగి ఉండటం, గర్వంగా ఉండకుండా అలా విధేయతతో ఉండటం, అచాపలం అంటే మరి దృఢ నిశ్చయంతో ఉండటం, తేజస్సు, క్షమ అంటే అందరి పట్ల ఆ క్షమాగుణంతో ఉండటం, ధృతి అంటే ధైర్యం కూడా ఎప్పుడు వస్తుంది, ముందే ఎప్పుడైతే ఏదైనా భగవంతుడు యొక్క ప్రసాదమే అనుకున్నప్పుడు ఇంకా ఆందోళన ఉండదు, భయం ఉండదు, ధైర్యంగానే ఉంటాం. శౌచం అంటే శుచిత్వం, శుభ్రత, అంటే శారీరక శుభ్రతే కాదు మానసిక శుభ్రత కూడా ఉండాలి, అంటే చెడు ఆలోచన లేకుండా. అద్రోహో అంటే ఎవరికి ద్రోహం చేయకుండా ఉండటం, అసూయ లేకుండా ఉండటం. నాతిమానిత అంటే గౌరవాన్ని కోరుకోకుండా ఉండటం. మనకి ఈ రోజుల్లో ఏమిటి, ప్రతిదీ ఏ పని చేసినా అందరూ మనల్ని పొగడాలి, మనల్ని గొప్ప అనుకోవాలి అనేటటువంటి ఫీలింగ్స్ జనరల్గా ఈ రోజుల్లో అందరికీ అవే ఉంటున్నాయి. నిస్వార్థత, ఏదో కనిపించకుండా పని చేయటం, మనకి దానం ఇచ్చినా కూడా కుడి చేత్తో ఇస్తే ఏదో ఎడం చేతికి తెలియకూడదని ఏదో ఒకటి సామెత చెప్తూ ఉంటారు. అంటే అంత గర్వంగా అందరికి తెలిసేటట్లు చేయక్కర్లేదు, నువ్వు ఇవ్వదలుచుకుంటే ఎవరికి తెలియకుండానే ఇవ్వడం మంచిది అని. సో అలా మనకు వేదాలు అవి సూచిస్తున్నప్పుడు మరి నాతిమానిత అంటే మనము గౌరవం కావాలి అని అనుకోవడం కరెక్ట్ కాదు, అన్ని విషయాల్లో మనల్ని అందరూ గౌరవించాలి, పొగడాలి అనుకోవడం. సో నాతిమానిత అంటే గౌరవాన్ని కోరుకోకుండా ఉండటం. భవంతి ఇవన్నీ కూడా అవుతాయి సంపదలు, దైవీ సంపదలు అవుతాయి. అభిజాతస్య అని చెప్పి ఈ దైవ సంపదతో పుట్టిన వాళ్ళ యొక్క లక్షణాలు భరత వంశస్థుడా అని చెప్తున్నారు. సో మొత్తం మీద భరతవంశీయుడా, భయం లేకుండా ఉండటం. మళ్ళీ ఇక్కడ భయరాహిత్యం గురించి, అసలైన అభయం అంటే ఏంటి అంటే ఆ నమ్మకం ఉన్నప్పుడు భయం ఉండదు. తర్వాత స్వీయ స్థితి అంటే మన నిజమైన స్థితి, ఆత్మ గురించి తెలుసుకోవటము, ఆ తర్వాత ఆధ్యాత్మిక జ్ఞాన సముపార్జన, దానగుణం, ఆత్మనిగ్రహం, యజ్ఞాచరణం, వేదాలు అధ్యయనం చేయడం, తపస్సు అంటే కూడా బిహేవియర్, ప్రవర్తన, సత్ప్రవర్తన అనేది డీపర్ మీనింగ్. సరళత్వం, అహింస, సత్యసంధత, క్రోధరాహిత్యం, త్యాగం, శాంతి, ఇతరుల దోషాలను ఎనకుండా ఉండటం, జీవులందరి పట్ల దయ, లోభం అంటే గ్రీడీనెస్ లేకుండా ఉండటం, మృదువుగా ఉండటం. మరి ఇక్కడ వినమ్రత, సిగ్గు అంటే ఏదో తప్పు చేసి సిగ్గుపడటం కాదు, మనం ఎంత చేసినా కూడా కనిపించకుండా ఉండటం, వినమ్రతతో ఉండటం. దృఢ నిశ్చయము అంటే ఈ మార్గంలో ఏదో ఒక రోజు ఇలా ఉండి మర్నాడు మళ్ళీ మామూలుగా అయిపోవడం కాదు, ఈ రకమైన దృఢ నిశ్చయంతో. తేజస్సు, క్షమాగుణము, ధైర్యం, శుభ్రత అంటే మానసికంగా చెడు ఆలోచనలు నిష్కల్మషంగా ఉండగలగటం, కల్మషం లేకుండా, అసూయ లేకుండా ఉండటం, గౌరవవాంఛ లేకుండా ఉండటం, అటువంటి దివ్య గుణాలు. గౌరవవాంఛ అంటే ఇక్కడ అలాగని ఏదో పిచ్చి ప్రవర్తనతో ఉన్న పర్వాలేదు అనుకోవడం కాదు, మనల్ని అందరూ గౌరవించాలి అనే అహంకారం లేకుండా ఉండటం అని అర్థం. ఇలాంటి దివ్య గుణాలన్నీ దైవీ స్వభావం కలిగిన దివ్యులలో ఉంటాయి అని చెప్పి చెప్తున్నారు. ఈ 15th చాప్టర్ లో మనం భౌతిక జగత్తున అశ్వత్థ వృక్షం అని చూసాం. ఆ వృక్షం యొక్క వ్రేళ్ళు మరి శుభ అశుభాలు అని చెప్పేసి మనకి కర్మబంధాలతో పోల్చారు. మన కర్మబంధాలు మనల్ని ఎలా కట్టిపడవేస్తాయో ఈ వృక్షం యొక్క వ్రేళ్ళు కూడా అలా ముడులుగా ఈ బంధాలని సూచిస్తున్నాయని చూసాం. కాబట్టి దైవీ స్వభావం కలిగిన దేవతల గురించి, అసుర స్వభావం ఉన్న దానవుల గురించి కూడా మనం 9th చాప్టర్ లో చూసాం. ఏది, నన్ను కోరుకునే వాళ్ళు 4 ఉంటారు,
మహాత్ములు ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ అని. అలాగే నన్ను నమ్మని వాళ్ళు కూడా నలుగురు ఉంటారు. మూఢులు, తర్వాత మాయయాపహృత జ్ఞాన అసురి స్వభావం ఉన్న వాళ్ళు అని చెప్పి, నరాధములు అని 4 రకాల వాళ్ళు, ఇలాంటి వాళ్ళు ఉంటారు, అలాంటి వాళ్ళు ఉంటారు అని చూసాం. ఇప్పుడు వేదాలను అనుసరించి సత్వగుణ కర్మలు మరి ముక్తి మార్గంలో మనం వెళ్ళడానికి దోహదపడతాయి. అందుకే వాటిని దైవీ ప్రకృతి అని చెప్పారు. ఎందుకంటే ఈ దివ్య భావంతో, దివ్య స్వభావంతో ఉన్నవాళ్ళు తప్పనిసరిగా ముక్తి పొందగలరు అని చెప్తున్నారు. కానీ రజస్తమో గుణాల్లో ఉన్న వాళ్ళకి మాత్రం ఈ ముక్తి నుండే అవకాశం లభించదు. వాళ్ళకి మానవులుగా రజోగుణం ఉంటే మానవులుగా ఇక్కడ భూలోకంలోను, లేదా తమో గుణం ఉంటే జంతులోకంలో కూడా జన్మించే అవకాశం ఉన్నది. అయితే ఈ 16వ అధ్యాయంలో అందుకని భగవంతుడు ఈ దైవీ ప్రకృతి ఎలా ఉంటుంది, దాని గుణాలు, అలాగే ఆసురి ప్రకృతి ఎలా ఉంటుంది, వాటి గుణాలు ఎలా ఉంటాయో వర్ణిస్తున్నారనమాట. ఈ దైవ గుణాలు లాభ నష్టాలను, ఈ దైవాసుర గుణాల యొక్క లాభ నష్టాలను కూడా భగవంతుడు ఇక్కడ వివరించారు. సో ఇక్కడ దైవ గుణాలతో జన్మించే వాడిని అభిజాతస్య అని కూడా ఒక మాట వాడారు. అది ఇంపార్టెంట్ మాట. సో ఆ దివ్య వాతావరణంలో మరి సంతానాన్ని పొందటం అనే కార్యము గర్భాధాన సంస్కారం అని వేదాల్లో చెప్తున్నారనమాట. సో తల్లిదండ్రులు వాళ్లకు దివ్య గుణాలు ఉన్న సంతానం కావాలని కోరుకున్నట్లయితే మరి సాంఘిక జీవనంకై ఉపదేశింపబడిన ఆ 10 నియమాలు ఉన్నాయి. అంటే ఎలా ఉండాలి అనేది అది పాటించాలి. సత్సంతానార్థం కొరకు ఏదైనా సత్సంతానం కోసం చేసే కామం శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది అని ఇంతకు పూర్వమే మనం భగవద్గీతలో చదివాము అని చెప్తున్నారు. సో భక్తి భావంతో కలిగిన సంతానాన్ని పొందే ప్రయోజనం అది మైథున కింద రాదు. కాబట్టి కృష్ణ భక్తి భావంతో ఉండే భక్తులు ఏదో యానిమల్స్ లాగా కాకుండా భక్తిని చేపట్టే సంతానాన్ని పొందాలి అని చెప్తూ కాబట్టి భక్తితో ఉన్న తల్లిదండ్రులకు జన్మించే సంతానం వాళ్ళ యొక్క అదృష్టం. ఇది సంఘంలో సంఘంలో 4 వర్ణాలు, 4 ఆశ్రమాలు ఉన్నాయని మనం చూసాము. అలా వర్ణాశ్రమ విభజన కూడా జ్ఞానం పైన ఆధారపడి ఉంది. సంఘంలో శాంతి పురోగతితో నెలకొని ఉండటమే దాని ప్రయోజనం. ఏది? వర్ణాశ్రమ ధర్మం. అందరూ ఎవరి డ్యూటీస్ వాళ్ళు చేసుకోవడానికే ఈ విభజన జరిగింది. సో కాబట్టి ఈ శ్లోకాల్లో చెప్పబడిన గుణాలన్నీ కూడా మనిషి అవగాహన చేసుకుని భౌతిక జగత్తు నుంచి ముక్తి పొందడానికి మనకివి ఒక దివ్య గుణాలుగా వివరించారు. ఆ తర్వాత వర్ణాశ్రమంలో, సన్యాసాశ్రమంలో ఉన్న వ్యక్తి అన్ని వర్గాలకు ఆశ్రమాలకు అధిపతిగా ఆధ్యాత్మిక గురువుగా పరిగణిస్తారు. సన్యాసాశ్రమం లాస్ట్ ఆశ్రమం అనమాట. గృహస్థు మరి ఆ తర్వాత మరి ముందు బ్రహ్మచర్యం అంటే చిన్నప్పుడు చదువుకునేటప్పుడు, ఆ తర్వాత వివాహం అయిన తర్వాత గృహస్థులు, ఆ తర్వాత వానప్రస్థం అంటే పిల్లలు పెద్దవాళ్ళయి వాళ్ళు చదువులకి ఉద్యోగాలకు వెళ్ళిపోయిన స్థితి, ఆ తర్వాత సన్యాసం. ఇంకా లాస్ట్ స్టేజ్ లో అన్ని మనం వదులుకుని ఆ వైరాగ్యాన్ని తెచ్చుకునే స్టేజ్. సో అది చెప్తూ ఈ 4 వర్ణాల్లో బ్రాహ్మణులు అదే కాకుండా అవేమో ఆశ్రమం 4 ఆశ్రయాలు, సన్యాసాశ్రమం, వానప్రస్థం అవన్నీను. వర్ణాలు ఏమిటి అంటే క్షత్రియ వైశ్య శూద్రులు బ్రాహ్మణులు. వీళ్ళల్లో బ్రాహ్మణులు అందరికీ గురువుగా పరిగణించినా కూడా అత్యున్నతుడైన సన్యాసి బ్రాహ్మణుడు కూడా గురువుగా ఉండొచ్చు అంటున్నారు. ఎవరైతే సన్యాసాశ్రమంలో వాళ్ళు అత్యున్నత స్థితికి వెళ్ళగలుగుతారో వాళ్ళు బ్రాహ్మణులకు కూడా గురువు అవ్వచ్చు. అలాంటి సన్యాసికి ఇక భయం అనేది ఉండదు. అదే వాళ్ళ ప్రథమ యోగ్యత, ఎలిజిబిలిటీ, అర్హత అనమాట. గురువు అయ్యే అర్హత బ్రాహ్మణులకు కూడా. ఎందుకంటే వాళ్ళకి భయం అనేది ఉండదు. ఎందుకు భయం లేదంటే కంప్లీట్ విశ్వాసము, శరణాగతిలో ఉన్నారు కాబట్టి. సో సన్యాసి అయిన వాడు ఎలాంటి సహాయం లేకుండా, లేదా సహాయం కలదనే హామీ లేకుండా ఒంటరిగా ఉండవలసి ఉండటమే అందుకు కారణము. కేవలం భగవంతుడి కరుణపైనే ఆయన ఆధారపడతాడు. బంధాలన్నీ తెంచుకున్నప్పుడు తనను కాపాడేవారు ఎవరు అని సన్యాసి అనుకోకూడదు. ఎందుకంటే భగవంతుడు ఆయనలోనే ఉన్నాడు, సర్వాన్ని ఆయనే చూసుకుంటున్నారు మనం చెప్పేసి ఆయనకి తెలుసు. కాబట్టి ఆ స్టేజ్కి రాగలిగిన వాడు ఆ సన్యాసి మరి బ్రాహ్మణుడు కూడా గురువు అవ్వచ్చు.
ఎవరైతే తనకు శరణు పొందుతాడో పరమాత్మ రూపంలో తప్పకుండా ఆయన రక్షిస్తారు అనే విశ్వాసం ప్రతి ఒక్కళ్ళు కూడా మనం డెవలప్ చేసుకోవాలి. ఆయన నిజంగా శరణు వేడిన వాడిని ఆయన వదిలిపెట్టరు అని చెప్పి, నేను ఎప్పుడు ఒంటరి వాడిని కాదు, అరణ్యంలో ఉన్నా కూడా భగవంతుడు నాతోనే ఉన్నారు, నాకు సమస్త రక్షణ ఇస్తున్నారని మనిషి సర్వదా కూడా విశ్వాసంతో నమ్మకంతో తలవాలి, ఆ భావంతో ఉండాలి. అలాంటి నమ్మకమే ఆ భయము. అంత విశ్వాసం ఉన్నప్పుడు భగవంతుడి మీద ఇంకా భయమే ఉంటుంది. మనకి మనల్ని సపోర్ట్ చేసే వాళ్ళు ఉండొచ్చు. చిన్నప్పుడు తల్లిదండ్రులు, పెద్ద అయిన తర్వాత స్పౌస్, ఎవరో ఇంకా పెద్ద అయితే పిల్లలు, వాళ్ళు మనల్ని బాగా చూస్తారు అనే నమ్మకం మనకు ఉన్నప్పుడు ఇంకా మనం మన పరిస్థితి ఏమిటనే ఆందోళనే మనకు ఉండదు. ఎందుకు? వాళ్ళ మీద పూర్తి విశ్వాసం ఉన్నది మనకు. వాళ్ళు మనల్ని వదిలిపెట్టరు, మనల్ని వాళ్ళు చూసుకుంటారు. అదే విధంగా భగవంతుడి మీద పూర్తి విశ్వాసం ఉన్నప్పుడు ఏ పరిస్థితిలో కూడా మనకి భయం అనేది ఉండదు. ఆ భయరాహిత్యం అనే మనోస్థితి సన్యాసాశ్రమంలో ఉన్నవాడికి చాలా అవసరం అంటున్నారు. భయం లేకుండా, ఆందోళన లేకుండా ఆ నమ్మకంతో ఉండటం. తర్వాత సన్యాసి తన యొక్క జీవితం, తన ఉనికిని పవిత్రం చేసుకోవాలి. తను సన్యాసాశ్రమంలో పాటించవలసిన నియమాలు ఎన్నో ఉన్నాయి. అందులో ముఖ్యమైనది స్త్రీ సంగరాహిత్యం. సో సన్యాసి అయిన వాడు స్త్రీతో ఎలాంటి సన్నిహిత సంబంధం ఉండకూడదు, ఏకాంతంలో స్త్రీతో సంభాషించడం కూడా నిషిద్ధం. ఈ విషయంలో చైతన్య మహాప్రభు ఆదర్శనీయ సన్యాసి వంటి వారు. ఆయన పూరి జగన్నాథంలో ఉన్నప్పుడు వందనాలు అర్పించడానికి భక్తజనులు, స్త్రీలు వాళ్ళ ఎదుటికి ఆయన వచ్చేవారు. వాళ్ళు నమస్కారాలు చేయడానికి వచ్చినా కూడా ఆయన స్త్రీల ఎదుటకు వచ్చేవారు కాదట. దూరం నుంచే నమస్కారాలు చెప్పాలి అని చెప్పేసి ఉపదేశించేవారు. వాస్తవానికి ఇది స్త్రీల పట్ల ద్వేషభావంతో కాదు, అయితే సన్యాసి స్త్రీతో సన్నిహిత సంబంధం ఉండకూడదు కాబట్టి ఆ నియమాన్ని పాటించడమే దాని ఉద్దేశం అని చెప్తున్నారు. అలాగే మనిషి మరి వర్ణాశ్రమ ధర్మాలు నియమంగా పాటించి తను పవిత్రం చేసుకోవాలి. ఏమిటి అంటే ఈ సన్యాసాశ్రమంలో ఉన్నప్పుడు వర్ణాశ్రమ ధర్మాలు కానీ ఇవన్నీ స్త్రీతో సన్యాసాశ్రమంలో ఉంటే మరి స్త్రీతో సన్నిహిత సంబంధం, ఇంద్రియ భోగంతో ధనం కూడబెట్టుకోవాలని కోరికలతో అనుకోవడం, ఇవన్నీ కూడా సన్యాసికి నిషేధింపబడ్డాయి. కాబట్టి చైతన్య మహాప్రభు ఎంతో ఆదర్శనీయమైన సన్యాసి. ఆయన స్త్రీల ఏడే ఎలా ఖచ్చితంగా ప్రవర్తించారో ఆయన జీవితం ద్వారా మనం తెలుసుకోవచ్చు. ఆయన చరిత్ర చదివితే ఈ పతితులైన జీవులందరినీ తరింపచేయడానికే ఆయన పరమ దయాళువైన అవతారంగా భావింపబడ్డా కూడా సన్యాసాశ్రమంలో స్త్రీ సాంగత్యానికి సంబంధించిన విధి నియమాలను మాత్రం ఖచ్చితంగా పాటించారు. సో చోటా హరిదాస్ అని ఒక శిష్యుడు ఉండేవాడు మన చైతన్య మహాప్రభుకి. ఆయన ఆంతరంగిక సహచరుల్లో ఆయన ఒకడు, ఈ చోటా హరిదాస్. అయితే ఏదో కారణం చేత ఆయన ఒక స్త్రీని కామ దృష్టితో చూశారు. అప్పుడు చైతన్య మహాప్రభు వెంటనే ఆయన్ని తన ఆంతరంగిక బృందం నుంచి బహిష్కరించడం జరిగింది. ఈ భౌతిక ప్రకృతి బంధం నుంచి ముక్తిని కావాలనుకున్నప్పుడు, తనను తాను ఆధ్యాత్మిక జగత్తుకి ఉద్ధరించుకోవాలనుకున్నప్పుడు అలాంటి సన్యాసికి లేదా మనిషికి ఎవరికైనా కాంతా కనకాల మీద దృష్టి ఉండకూడదు. వాటిని అనుభవించాలనే విషయం అటుంచి అసలు దృష్టి పెట్టడమే నిషేధం అంటున్నారు అన్నమాట. అలాంటి భావన ఉన్నవాడు ధర్మరహితమైన ఆ కోరికలకు బలి కాకుండా అంతకు మునిపే ఇంకా వాడు జీవితాన్ని అంతం చేసుకోవటం ఉత్తమం అని అన్నారట మన చైతన్య మహాప్రభు. అంటే సన్యాసిగా ఉంటూ ఇలాంటి భావాలు ఉండడం కంటే ఇవే జీవితాన్ని పవిత్రం అనర్చే విధానాలు. ఇక జ్ఞానయోగ వ్యవస్థితి అనే ఒక విషయాన్ని వర్ణించారు. అదేమిటంటే ఆధ్యాత్మిక జ్ఞానాన్ని తెచ్చుకోగలగటం. సో ఆధ్యాత్మిక పురోగతి నిజ జీవితాన్ని ఆధ్యాత్మిక పురోగతి అనే విషయాన్ని మన నిజ జీవితాన్ని మరిచి ఉండేది గృహస్థులకు, అది మన నిజతత్వం. దాన్ని మనం గృహస్థులుగా మర్చిపోతున్నాం. కాబట్టి ఇతరుల జ్ఞానాన్ని పంచడం కోసమే సన్యాస జీవితం ఉద్దేశింపబడింది. వాస్తవానికి సన్యాసి అయిన వాడు జీవనానికే ఇంటింటికి వెళ్ళి భిక్ష స్వీకరించాలి. దీని భావం ఏమిటంటే వాళ్ళు భిక్షగాళ్ళని కాదు, ఆధ్యాత్మిక స్థితిలో ఉన్నవాడికి కావలసిన లక్షణాల్లో నమ్రత అనేది ఒకటి. కాబట్టి ఇందాక మనం చూసాం, నమ్రత, వినయం. సన్యాసి అయిన వాడు ఇంటింటికి వెళ్ళి అందుకని భిక్ష స్వీకరించాలి.
భిక్ష నెపంతో గృహస్థులను కలిసి వారి అందరి భక్తి భావాన్ని జాగృతం చేయటమే వారి ఉద్దేశం గాని భిక్ష స్వీకరించడం కోసం కాదు. ఇదే సన్యాసి యొక్క ధర్మం. సో ఆయన ఈ భిక్ష ద్వారా అందరికీ తనే భక్తి భిక్షను ప్రసాదిస్తున్నాడు. అది వాళ్ళ నిజమైనటువంటి డ్యూటీ అంటున్నారు. సో సన్యాసి అయిన వాడు నిజంగా ఆధ్యాత్మిక పురోగతి పొందాలి అనుకుంటే గురు ఆజ్ఞను పొంది కృష్ణ జ్ఞానాన్ని ఎంతో యుక్తియుక్తంగా అందరికీ అర్థమయ్యే రకంగా ప్రచారం చేయాలి. నిజమైన సన్యాసి భగవంతుడిని గురించి అందరికీ అర్థమయ్యేటట్టు యుక్తిగా గురువు దగ్గర నుంచి పొందిన జ్ఞానంతో ప్రచారం చేయాలి. అలా పురోగతిని సాధించినప్పుడు సన్యాసం తీసుకోవడం కూడా అనవసరం అని చెప్పి అంటున్నారు. ఇలా ఒక్కొక్క లక్షణాన్ని ఇక్కడ వివరించడం జరిగింది. సో ఇవన్నీ కూడా మరి భగవత్ లక్షణాలు, దైవీ గుణాలు అన్నది ఇక్కడ చూస్తున్నాం అన్నమాట. సో అది భరతవంశేయ నిర్భయత్వం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణం, వేద పఠనం, తపస్సు, సరళ స్వభావము, అహింస, సత్యం, కోపం లేకుండా ఉండటం, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడం ఇతరుల మీద, సకల జీవుల పట్ల దయ, సుఖాలు కోరుకోకుండా ఉండటం, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన పనుల పట్ల సిగ్గు కలిగి ఉండటం, దృఢ నిశ్చయంతో ఈ మార్గంలో ఉండటం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం, మానసిక కల్మషం లేకుండా, ద్రోహం చేయకుండా ఉండటం, గౌరవాంఛ లేకుండా ఉండటం, ఇవన్నీ దైవీ సంపద కలిగిన వారి లక్షణాలు. సో 3 శ్లోకాల్లో దైవ గుణాలు చెప్పారు. ఇప్పుడు దంభోదర్పోభిమానశ్చ, క్రోధ పారుష్యమేవ చ, అజ్ఞానం చ అభిజాతస్య పార్థ సంపదమాసురీం. దంభం అంటే గర్వం, దర్పం పొగరు, అభిమానం దురహంకారం, మరియు క్రోధం అంటే మరియు కోపము, పారుష్యం అంటే మొరటుతనం, ఏవచ ఇవన్నీ కూడా అజ్ఞానం చ అభిజాతస్య అజ్ఞానం వల్ల పుడుతున్నాయని పార్థ ఈ సంపదం ఆసురి. ఇవన్నీ అజ్ఞానం వల్ల పుట్టే ఆసురీ సంపదలు, రాక్షస గుణాలు అని చెప్పి చెప్తున్నారు. గర్వం, పొగరు, దురహంకారం, క్రోధం, మొరటుతనం మరియు అజ్ఞానం అనేవి ఆసురీ స్వభావం వల్ల కలిగే గుణాలు. సో ఇక్కడ ఈ నలుగురిని దానికి ఉదాహరణగా చూపిస్తున్నారు. ఆసురీ గుణాలు అజ్ఞానం, ఇగ్నరెన్స్, పొగరు, యారగెన్స్. ఈ నలుగురు ఎవరు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. వీళ్ళని ఆసురీ గుణాలకు ప్రతీకగా చూపిస్తున్నారు. ఈ నలుగురు ఎవరు? వీళ్ళకి ఒకే ఒక పేరు కూడా ఉంది నలుగురికి కలిపి. ఆ పేరు తెలిసిన అది కూడా చాట్ బాక్స్ లో పెట్టండి. లేదంటే ఇండివిజువల్ గా వాళ్ళ పేర్లు తెలిసినా పెట్టచ్చు. వీళ్ళని ఎగ్జాంపుల్ గా చూపిస్తున్నారు. ఆసురీ గుణాలు వాళ్ళకి ఎగ్జాంపుల్ గా. సో అజ్ఞానం అంటే ఇగ్నరెన్స్, పొగరు యారగెన్స్ ఇంగ్లీష్ లో, దురహంకారం అంటే కన్సీట్, క్రోధం యాంగర్, పరుషత్వం కటుత్వం హార్ష్నెస్, గర్వం అంటే ప్రైడ్. ఇవన్నీ ఆసురీ గుణాలు. మాధవి మాతాజీ దుష్ట చతుష్టయం, వెరీ గుడ్, కరెక్ట్, ఎక్సలెంట్. దీప్తి మాతాజీ శకుని, దుర్యోధనుడు, దుశ్శాసనుడు. 4గో వాళ్ళు ఎవరు? వెరీ గుడ్, 3 కరెక్ట్ గా చెప్పారు దీప్తి మాతాజీ. 4 దుష్ట చతుష్టయం కరెక్ట్ వర్డ్. దుష్ట చతుష్టయంలో ఉన్న వాళ్ళు శకుని, దుర్యోధన, దుశ్శాసన. ఇంకొకళ్ళు ఎవరున్నారు? కరెక్ట్, కర్ణుడు. మాధవి మాతాజీ చెప్పారు, వినీలా పావని మాతాజీ కూడా చెప్పారు. వెరీ గుడ్. సో దుర్యోధన, దుశ్శాసన, కర్ణ, శకుని, వీళ్ళు నలుగురు కూడా దుష్ట చతుష్టయం. వీళ్ళని దానవ గుణాలకు ఎగ్జాంపుల్ గా ఈ నలుగురిని చూపిస్తున్నారు.
సో ఇక్కడ మనం ఈ దానవ గుణాలు పెంచుకోవాలి, మరి దైవీ గుణాలు పెంచుకోవాలి, దానవ గుణాలు తగ్గించుకోవాలి అనుకుంటే ఈ ధర్మ మార్గాల్లో ఉండాలి. ఈ ధర్మం మరి ఫాలో బయటికి అవ్వాలంటే వెళ్తున్నారా? 4 ధర్మానికి 4 పాదాలని చెప్తూ ఉంటారు కాబట్టి ఈ ధర్మానికి 4 పాదాలు ఏమిటి అంటే దయాభావం, అంటే మర్సీ, అంటే క్షమాగుణం, దయాగుణం, ఎవ్వరిని ఏ జీవిని కూడా హింసించకపోవడం, అంటే నో మీట్ ఈటింగ్, అంటే మరి మీట్ ఈటింగ్ అంటే మరి ఏదో ఒక జంతువుని తీసుకోవడం. సరే, మనం తీసుకోకపోయినా జరుగుతుంది అనుకుంటే అలా కాదు. మనమైనా అందులో పాల్గొనకుండా ఉండటమే మన కంట్రోల్లో ఏదుందో అది చేయాలి. అందరినీ కంట్రోల్ చేయడం మన చేతుల్లో లేదు, మనల్ని మనం కంట్రోల్ చేసుకోవచ్చు. కాబట్టి మన బాధ్యత మనం నిర్వర్తించడం. నో మీట్ ఈటింగ్. నిరాడంబరత అంటే ఆస్టెరిటీ అంట, అంటే నియమబద్ధంగా జీవితాన్ని గడపడం, నియమాల ప్రకారం, అంటే చెడు పనులు, చెడు అలవాటు లేకుండా. ఇక్కడ ఈజీ ఎగ్జాంపుల్ ఆల్కహాల్ ఇచ్చారు. సో ఆల్కహాల్ తీసుకున్నంత మాత్రాన మనం నియమబద్ధంగా ఉన్నామని కాదు, ఏదైనా అన్నీ కూడా కరెక్ట్ అయిన మార్గంలో ఉండటం, ఆస్టెరిటీ, నియమబద్ధంగా ఉండటం. అలాగే నో గ్యాంబ్లింగ్ అంటే సత్యానికి అదొక ఎగ్జాంపుల్గా చెప్పారు. నువ్వు సత్యాన్ని ఫాలో అవ్వాలంటే గ్యాంబ్లింగ్ లాంటి వాటి చేయకూడదు అని. అంతేకాదు గ్యాంబ్లింగ్ చేయకుండా ఇంకా ఎన్నో విధాలుగా అసత్యాన్ని మనం ఫాలో అవ్వచ్చు. సో అన్ని రకాలుగాను మనం ట్రూత్ఫుల్గా ఉండాలి. సో ముఖ్యమైనది ఏంటంటే అసలు ఈ గ్యాంబ్లింగ్ లాంటివి చేయకూడదు. అలాగే శుచిత్వం ఉండాలి. శుచిత్వం అంటే బాహ్య శుచిత్వమే కాదు, మానసిక శుచిత్వం కూడా ఉండాలి. అంటే చెడు ఆలోచనలు ఉండకూడదు. ఇక్కడ ఎగ్జాంపుల్ ఈజీ, చెడు రిలేషన్షిప్స్, ఎక్స్ట్రా మ్యారిటల్ అఫైర్స్ ఇలాంటివి చూపిస్తున్నారు, అవి ఉండకూడదు అని. అవి లేనంత మాత్రాన మనం మనస్సంతా శుభ్రంగా శుద్ధిగా ఉంచుకున్నామని కాదు, కానీ అది మరీ ఎక్స్ట్రీమ్ కేస్ అన్నమాట. అందుకని అలాంటివి చేస్తే అసలు శుద్ధత్వానికి ఛాన్స్ లేదు. కానీ అవి చేయకపోయినా కూడా మనస్సుని శుద్ధిగా, అవతల వాళ్ళ గురించి చెడుగా ఆలోచించడం కూడా కరెక్ట్ కాదు, అశుద్ధే. కాబట్టి అటువంటివి ఏమీ లేకుండా శుద్ధతత్వంతో ఉండటం. కాబట్టి ఈ 4 కూడా ముఖ్యంగా మనం 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, ఇప్పుడు భక్తి శాస్త్రికి వెళ్ళాలన్నా ఈ 4 ఫాలో అవ్వాలన్నమాట. అవి ఫాలో అవుతూ ఉండాలి. అంటే మనం ఇనిషియేషన్ తీసుకోవాలన్నా. సో ఈ 4 హ్యాబిట్స్, నో మీట్ ఈటింగ్, నో గ్యాంబ్లింగ్, నో ఇంటాక్సికేషన్, నో ఇల్లిసిట్ రిలేషన్షిప్ అని చెప్తున్నారు. సో ఈ రోజుల్లో మరి ప్రతి వాళ్ళు కూడా భక్తి మార్గంలో ఉంటే బాగా అందరూ కలిసికట్టుగా ఉంటారు. కానీ మరి ఇలా అది లేనప్పుడు ఈ భౌతిక ప్రపంచంలో పడి కొట్టుకుంటూ మనం ఒకళ్ళనొకళ్ళు ఆర్గ్యూ చేసుకుంటూ ఇలా ఉండటం జరుగుతుందని అన్నం పెట్టినా వెయిట్ చేస్తా, వాళ్ళు వచ్చేదాకా పెడుతున్నారు. ఒకవేళ వాళ్ళు ఎంత వస్తున్నారు. ఓకే, సో ఇప్పుడు నెక్స్ట్ దైవీ సంపద విమోక్ష. ఇప్పుడు రెండు కొన్ని చెప్పారు కదా, దంభోదర్పాభిమానశ్చ అంటూ కొన్ని రాక్షస గుణాలు కూడా చూసాం. నెక్స్ట్ ఏం చెప్తున్నారంటే దైవీ సంపద విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. సో దైవీ సంపద మనకు మోక్షం దిశగా తీసుకువెళ్తాయి దైవ గుణాలు ఉంటే. నిబంధాయ ఆసురీమత, అదే ఆసురీ గుణాలుంటే మనల్ని బంధాలలో చిక్కుకునేటట్లు చేస్తాయి. మాశుచ సంపదం దైవీ, నువ్వు వరి అవ్వక్కర్లేదు, దైవీ సంపదతో అభిజాతోసి పుట్టావు కాబట్టి పాండవ నువ్వేమీ బాధపడక్కర్లేదు, ఆందోళన చెందవసరం లేదు. దైవ గుణాలు మోక్షం దిశగా తీసుకువెళ్తాయి, ఆసురీ గుణాలు బంధాలలో చిక్కుకోవడానికి కారణం అవుతాయి. కాబట్టి నువ్వు దైవ గుణాలతోనే పుట్టావు కాబట్టి నీకేమీ బాధ లేదు అని అంటున్నారు. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. ఈ లోకంలో మరి ప్రాణుల సృష్టి దైవీ స్వభావము, ఆసురీ స్వభావం అని 2 రకాల వాళ్ళు ఉన్నారు. ద్వౌభూత సర్గౌ లోకేస్మిన్, ఈ లోకంలో 2 రకాల భూతాలంటే జీవరాశులు, భూతాలంటే భూతాలని కాదు జీవరాశులు అని చెప్పుకున్నాం. సో 2 రకాల జీవరాశులు ఉన్నారు. ఎవరు? దైవ, అసుర అని ఏవచ అని చెప్పేసి 2 రకాల వాళ్ళు ఉన్నారు. దైవీ గుణాలు ఉన్న వాళ్ళు, ఆసురీ గుణాలు ఉన్న వాళ్ళు, 2 రకాల ప్రాణులు ఉన్నారు. దైవో విస్తరశ ప్రోక్త, దైవ గుణాల గురించి ఇందాకే విస్తారంగా నీకు చెప్పాను.
ఆసురం పార్థమే శృణు. ఇక ఆసురీ గుణాలు చెప్తాను విను పార్థ అని అంటున్నారు అనమాట. సో దైవ గుణాలు ఉన్న వాళ్ళు, వీళ్ళు ప్రార్థించే వాళ్ళు, ఏది ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీచ, వీళ్ళేమో మరి నరాధములు, మరి మాయయాపహృత జ్ఞానులు, వీళ్ళంతా మూఢులు, వీళ్ళంతా రైట్ సైడ్ చూస్తున్నారు. 2 రకాల వాళ్ళు ఉన్నారు. వీళ్ళ గుణాలు, దైవ గుణాలు ఇందాకే చెప్పాను, ఇప్పుడు ఆసురీ గుణాల గురించి వివరిస్తాను విను. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురాః, న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. వాళ్ళకు ప్రవృత్తించ నివృత్తించ అంటే ఈ అసురీ స్వభావం ఉన్న వాళ్ళకి ఏది చెయ్యాలి, ఏ రకంగా ప్రవర్తించాలి, ఏ రకంగా ప్రవర్తించకూడదు, ఏది చెయ్యాలి ఏది చెయ్యకూడదు అనేది జనాన విదురాసుర, ఈ ఆసురీ జనాలకు విదు తెలియదు. ఏది చెయ్యాలో ఏది చేయకూడదో కూడా ఈ ఆసురీ స్వభావం ఉన్న వాళ్ళకి తెలియదు. నా శౌచం, వీళ్ళకి శౌచం లేదు, శుభ్రత లేదు, అంటే మానసిక శుభ్రత కూడా లేదు, పై శుభ్రతే కాదు. నాపి చాచారం, ఆచారం కూడా లేదు, ఏ ఆచారాలు వాళ్ళకి తెలియదు, లేదు. నా సత్యం కూడా లేదు వాళ్ళల్లో. తేషు విద్యతే అని తెలుసుకో అని చెప్తున్నారు. వాళ్ళకి ఏది కూడా తెలియదు, వీళ్ళకు ఇవేవి తెలియవు అంటున్నారు. శౌచం గాని, ఆచారం గాని, సత్యం గాని ఇవేవి వాళ్లకు తెలియదు, వాళ్ళల్లో లేవు అని చెప్తున్నారు. వాళ్ళకి అసలు ప్రవృత్తించ నివృత్తించ, చేయాల్సిందేదో తెలియదు, చేయకూడదేదో కూడా తెలియదు. సో ప్రవృత్తించ నివృత్తించ అంటే ప్రతి నాగరిక సరిగ్గా పనిచేయటం, పని చేయకుండా ఉండటం నివృత్తించ అంటే. సో ప్రతి నాగరిక మానవ సమాజంలో కూడా మనం ఆచరించాల్సిన కొన్ని నియమాలు ఉంటాయి, మనందరి శాస్త్రాలు చెప్పాయి మనం ఏ రకంగా ఉండాలి అని. ఆ నాగరికతను పాటిస్తూ మిగిలిన నాగరికులను, ప్రసిద్ధి చెందిన ఆచార్యుల విషయంలో ఇది చాలా ముఖ్యమైన సత్యం అన్నమాట. అలా శాస్త్ర నిబంధనలు పాటించని వారు అసుర స్వభావం ఉన్నవాళ్ళు. కాబట్టి అసుర స్వభావం గల వాళ్ళు శాస్త్ర నియమాలు తెలుసుకోవడం కానీ, అనుసరించడం కానీ, ఆ ఉద్దేశం కానీ వాళ్లకు లేదు, సంభవించదు అని ఇక్కడ చెప్తున్నారు. అలాంటి వారిలో ఎక్కువ శాతం ఈ నియమాలు తెలుసుకోకుండా ఉంటారు. కాబట్టి కొంతమంది ఆ నియమాలను తెలిసినా కూడా వాటిని అనుసరించడానికి సిద్ధపడరు. కాబట్టి శ్రద్ధ, వేద నియమానుసారం వర్తించాలనే సంకల్పం కానీ ఇటువంటివేవి కూడా అసురీ వాళ్ళకి స్వభావం వాళ్ళకు ఉండవు. వాళ్ళు ఆంతర్యంలో కానీ, అంటే వాళ్ళ మైండ్లో కానీ, పైకి కానీ వాళ్ళు ఏమీ శుచిత్వాన్ని చూపించరు. అంతర్శుచిత్వం లేదు, బాహ్య శుచిత్వం లేదు. ప్రతి ఒక్కళ్ళు స్నానం, దంతధావనం, ఈ శుభ్రమైన వస్త్రాలు వేసుకోవటం, ఇలాంటి పనుల ద్వారా మన శరీరాన్ని శుభ్రంగా ఉంచుకోవాలి. అదేవిధంగా మనస్సును కూడా మరి భగవంతుడి ధ్యానంతో, భగవంతుడి నామంతో మనం శుద్ధి చేసుకోవాలి, ఈ నామ జపం చేస్తూ. కానీ అసురీ స్వభావులు ఈ అంతర్శుభ్రత ఏమిటి, బాహ్య శుభ్రత ఏమిటి, దేన్ని కూడా వాళ్ళు అంగీకరించరు, అనుసరించరు అని చెప్తున్నారు. ఇప్పుడు మను సంహిత అని చెప్పేసి మనుషులకు ఒక రూల్స్, మానవులు ఏ విధంగా జీవించాలి అనేది ఒక శాస్త్ర గ్రంథం ఉన్నది, మను సంహిత. సో అది శాస్త్రాల్లోకి చాలా ప్రధానమైనది మానవులకు అందరికీ కూడా. కానీ ఈ రోజుల్లో ఇవాళకు కూడా మరి హిందువులు దాన్ని అనుసరిస్తూ ఉంటారు. వారసత్వ నియమాలు, ఇవన్నీ న్యాయ సంబద్ధమైన విషయాలన్నీ కూడా దాని నుంచే వచ్చాయన్నమాట. అలాంటి మను సంహితంలో స్త్రీలకు స్వాతంత్రం ఇవ్వకూడదని చెప్పారట. కానీ దీని భావం ఏమిటి అంటే వాళ్ళని ఏదో బానిసల్లాగా ఉంచాలని కాదు, వాళ్ళని మనం ఎంతో అతి జాగ్రత్తగా కాపాడాలి అని చెప్పి అర్థము. ఎందుకంటే మరి వాళ్లకు శారీరకంగా అంత శక్తి లేదు కాబట్టి వాళ్లకు సహకరించాలి అనే గాని వాళ్ళని ఏదో బానిసలుగా ఉంచాలని కాదు దాని అర్థం అని చెప్తున్నారు. కానీ ఆసురీ స్వభావం ఉన్న వాళ్ళు ఈ అర్థాన్ని త్రోసిపుచ్చేసి స్త్రీకి పురుషుడికి తగినంత అంటే ఆ భేదం తెలియకుండా దాన్ని తప్పర్థంలోకి తీసుకుంటున్నారు అని చెప్తున్నారు అన్నమాట. కానీ నిజమైన అర్థం ఏమిటంటే శారీరకంగా అంత బలవంతులు కాదు కాబట్టి స్త్రీలను చిన్నప్పుడు తండ్రులు అయినా పెద్ద అయిన తర్వాత భర్తలు, వృద్ధాప్యంలో కుమారులు ఆవిడ గురించి శ్రద్ధ వహించాలి అన్నది సరి అయిన మీనింగ్ అని చెప్తున్నారు. ఇంకా ఈ దైవాసుర స్వభావాల గురించి ఏం చెప్తున్నారు కంటిన్యూయేషన్ చూద్దాం.
అసత్యం అప్రతిష్టం తే. సో ఇందాక శ్లోకంలో వీళ్ళకి ఈ అసురులు వాళ్ళకి ప్రవర్తించడం, ఏది చెయ్యాలో ఏది చేయకూడదో తెలియదు అన్నది చూసాం. వాళ్ళకి శుభ్రత లేదు, ఆచారం లేదు, సత్యం ఈ విషయాలు ఏవి కూడా వాళ్ళకి అసలు తెలీదు. అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిం అన్యత్ కామహైతుకం. అసత్యం, ఈ జగమంతా కూడా ఆధారం లేనిది. అప్రతిష్టం అంటే అధిపతి లేదు, ఆధారం లేదు. జగదాహురన్ ఈశ్వరం, ఈ జగత్తుకు ఒక ఆధారం ఈశ్వరుడు ఎవరు లేరు, భగవంతుడు అనేవాడు అనుకుంటున్నారు. అపరస్పర సంభూతం, ఏదో బై ఛాన్స్ అలా ఇది వచ్చింది కానీ ఇది పుట్టడానికి భగవంతుడు ఏం కారణం కాదు అనుకుంటున్నారు ఈ జగత్తు. కిం అన్యత్, ఇక దీని పర్పస్ కూడా వేరే ఏమి లేదు, అన్యమైన పర్పస్ ఏమి లేదు, వేరే రీజన్ ఏమి లేదు. ఈ జగత్తు కామహైతుకం, ఈ కోరికలు తీర్చుకోవడమే ఈ జగత్తులో ఉంటే మన పని అనుకుంటున్నారు అన్నమాట. సో ఆ రకంగా ఆలోచిస్తారు రాక్షస స్వభావం ఉన్న వాళ్ళు అని చెప్పి చెప్తున్నారు. ఈ జగత్తు అసత్యమని, ఆధారం లేనిదని, నియామకుడు ఎవరు దీనికి లేడని, సంగమాభిలాష చేతనే అంటే మరి కోరిక వల్లనే ఇది ఉత్పన్నమైనట్టుదని, దీనికి కామం తప్ప ఇంకా వేరొక కారణం లేదు అని చెప్పి వాళ్ళు అనుకుంటారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. వాళ్ళ మెంటాలిటీ అలా ఉంటుంది. అంతేకాకుండా ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో అహితాః. సో ఈ దృష్టితో వాళ్ళు నష్టాత్ములైపోయి, ఆత్మ ఎప్పుడు నష్టపోదు, అది ఎప్పుడు సచ్చితానందమే. ఇక్కడ ఆత్మ అంటే మైండ్, బుద్ధికి రిఫర్ చేస్తున్నారు అనమాట. సో ఈ రకమైన మెంటాలిటీతో వాళ్ళు బుద్ధిని కూడా పోగొట్టుకుని, మైండ్ తో పాటు బుద్ధి కూడా బ్యాడ్ దారిలోకి వెళ్ళిపోతూ అల్పబుద్ధులైపోయారు, బుద్ధి నశించిన వాళ్ళు అయ్యారు. ప్రభవంతి ఉగ్రకర్మాణ, బుద్ధి తగ్గిపోయి వాళ్ళు ఉగ్రకర్మల్లో వాళ్ళు ఉగ్రకర్మలను చేస్తున్నారు. ఎలాంటి ఉగ్రకర్మలు అంటే క్షయాయ జగతో అహిత, జగత్తుకు హితం కాని భయంకరమైనటువంటి పనులు, దారుణమైన పనులు చేస్తున్నారు. సో ఈ రాక్షస స్వభావంతో, దృక్పథంతో ఉండి ఈ తప్పుదో పట్టిన నష్టాత్ములైన ఈ జీవాత్ములు అల్పబుద్ధితో వాళ్ళ యొక్క క్రూర కార్యాలతో ప్రపంచానికే శత్రువులుగా మారి వాళ్ళు ఈ ప్రపంచం అంతటికి కూడా కీడు కలిగించేవి దారుణమైన పనుల్లో పాల్గొంటారు. ఇక్కడ బాంబులతో మరి దేశాలనే నాశనం చేయడం ఒక ఎగ్జాంపుల్ గా చూపిస్తున్నారు. బాంబులు వేసి అంత దూరం వెళ్ళక్కర్లేదు. మరి మనం నిత్య జీవితం కూడా అవతల వాళ్ళ కుటుంబాలను నాశనం చేసిన వాళ్ళని కూడా చూస్తాం. సో అవి కూడా మరి క్రూరత్వము, దానవ ప్రవృత్తి అనే చెప్పొచ్చు. సో అవతల వాళ్ళకి నష్టాన్ని కలిగించేవి దారుణమైన పనుల్లో, ఈ జగత్తుకు ఉపయోగం పడని దారుణ పనుల్లో పాల్గొంటూ ఉంటారు వీళ్ళు, ఈ రాక్షస స్వభావం ఉన్నవాళ్ళు. కాబట్టి అసురీ స్వభావాల వాళ్ళ నమ్మకాలు మరొకసారి ఇక్కడ చూద్దాం. ఓకే, అటెండెన్స్ ప్రభుజీ పోస్ట్ చేశారు. దయచేసి అందరూ పోస్ట్ చేస్తే వెరీ గుడ్. పోస్ట్ చేయకపోతే కనీసం క్లిక్ చేసి అట్టు పెట్టుకోండి. క్లాస్ అయిన తర్వాత ఫిలప్ చేయొచ్చు. మీరు క్లిక్ చేయకపోతే ఇంకా మీకు ఫామ్ ఉండదు, ఈ రోజు ఫామ్ మళ్ళీ అబ్సెంట్ వస్తుంది మీకు. కాబట్టి క్లిక్ చేసి ఉంచుకుని క్లాస్ అయిన తర్వాత ఫిలప్ చేయండి కొన్ని. బట్ క్లిక్ చేయటం మాత్రం తప్పనిసరిగా ఇప్పుడే చేయండి. అందులో నుంచి క్లిక్ చేస్తే మీకు అప్పుడు ఓపెన్ అవుతుంది ఒక విండో, అది ఓపెన్ గా ఉంచుకుని మీరు క్లాస్ అయినాకైనా ఫిలప్ చేయొచ్చు. సో ఆసురీ స్వభావుల నమ్మకాలు ఏమిటి అంటే, శాస్త్రాలను అనుసరించరు, చేయదగిందేదో తెలియదు, చేయకూడదేమిటో తెలియదు. మరి అసభ్య ప్రవర్తన, నేనే సమర్థుడను, నేనే శక్తివంతుడనే గర్వం, అపరిశుభ్రత, నియమాలేది పాటించరు, ఇష్టపడరు, వాళ్ళకి నియమాలంటే ఇష్టం లేదు, వాటిని పాటించడం కూడా పద్ధతులంటే ఇష్టం లేదు. నేనే సర్వనియంత్రకుడను, నేనే అన్నిటికీ భోక్తను అనుకుంటున్నాడు. భగవంతుడే చరమభోక్త అనేది మర్చిపోయి పైగా నేనే భోక్తను అనుకుంటున్నాడు. అసత్యవంతుడు, స్వీయ కేంద్రీకృతం, ఎంతసేపు తన యొక్క సెల్ఫిష్నెస్, తన గురించి ఆలోచిస్తున్నాడు కానీ ఎవరి గురించి ఆలోచించే తత్వం లేదు. అలాగే వాళ్ళ వైఖరి ఎలా ఉంటుందంటే, ఇంద్రియ సంతృప్తే మన మానవ నాగరికతకు ప్రధాన అవసరం.
ఇక్కడ మనం సివిలైజ్డ్ గా ఉన్నామంటే మనం చేయవలసింది ఏంటంటే మన కోరికలు తీర్చుకోవడమే. లెక్కలేనన్ని ఆందోళనలతో ఉంటారు. మరి ఒక్క కోరికతోనే మనకి 100 ఆందోళనలు వస్తాయి అది తీర్చుకోవాలంటే. ఎన్నో కోరికలు ఉన్నప్పుడు ఇంకెన్ని, అందుకే మన ఆందోళనలన్నిటికీ ఏదో ఒక కోరికే కారణం మనం ఒక్క నిమిషం ఆగి ఆలోచిస్తే. సో ఆందోళనలు, ఎన్నో వేలాది కోరికల వలయంతో కామక్రోధాలతో నిమగ్నమై ఉంటాం. ఆ కోరికలు పెరిగినప్పుడే మరి కామం, క్రోధం వస్తూ ఉంటాయి. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బును భద్రపరచుకోవడానికి ప్రయత్నిస్తారు. భగవంతుడే ఈ మాటను చెప్పారు 11 and 12 శ్లోకాస్ లో. సో ఆ 9, 10, 11 చూద్దాం ఇప్పుడు. ఇక్కడ 9th శ్లోక. ఇది నష్టాత్ములు, అల్పబుద్ధులు అయిన ఈ అసురీ స్వభావం వాళ్ళు ఇలాంటి అభిప్రాయాలు అనుసరిస్తూ జగత్తుకు నాశనకరమైన ఘోర కర్మల్లో, జగత్తుకు అహితములు నాశనకరమైన ఘోర కర్మల్లో పాల్గొంటూ ఉంటారు అని చెప్పి 9వ శ్లోకంలో చూసాం. 10th దాంట్లో కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రతాః. కామమాశ్రిత్య దుష్పూరం అంటే కామాన్ని ఆశ్రయించి తృప్తి చెందని వాళ్ళు. దుష్పూరం అంటే వాళ్ళు ఎప్పటికీ వాళ్ళకి తృప్తి లేదు, పూర్తిగా వాళ్ళ కోరిక తీరిందని ఎప్పుడు అనుకోరు అనమాట. దుష్పూరం తీరని ఆ కోరికలతో, అసంతృప్తితో, దంభం గర్వంతో, మానమదాన్విత అంటే మానం ఇక్కడ అంటే దురహంకారంతో, మదాన్విత మదంతో కూడుకుని, మోహాత్ భ్రాంతితో, గృహీత్వా గ్రహించి, అసద్గ్రహాన్ శాశ్వతమైన వాటిని ప్రవర్తంతే ప్రవర్తిస్తూ ఉంటారు. ఎవరు? అశుచివ్రత అంటే అపవిత్ర వ్రతులు. కాబట్టి ఈ సంతృప్తి లేనటువంటి కోరికను ఆశ్రయించి పూరింపశక్యంగాని కామం అంటే అన్ని కోరికలు తీరినా ఈ కోరికలకు అంతు లేనటువంటి కోరికలతో వాళ్ళు వాటిని ఆశ్రయించి గర్వంతో, అహంకారంతో కూడుకుని భ్రాంతి చెంది ఈ అసురీ స్వభావాలు అశాశ్వతమైన వాటి పట్లే సదా ఆకర్షితులుగా ఉంటూ అపవిత్రులు అవుతున్నారు. సో మనం చాలా అంటే సాడ్లీ ఈ రోజుల్లో చాలా మంది ఇదే మెంటాలిటీతో ఉంటున్నాం. కోరిక తర్వాత కోరిక అనేది పూరింపశక్యం కాని కామంతో ఉంటూ, అంటే ఒకటి తీరితే దాని ప్లేస్ లో 100 వస్తూ ఉంటాయి. గర్వంతో, అహంకారంతో ఉంటూ ఈ భ్రాంతితో అసుర స్వభావులు ఈ అశాశ్వతమైనవే శాశ్వతం అనుకుని అపవిత్రులు అవుతున్నారు. అశాశ్వతమైన వాటి పట్ల ఆకర్షితులు అవుతున్నారు. మరి ఇల్లు కావాలనుకుంటాము, ఇంకేవో ఇల్లు సరే ఉండటానికి ఏదో ఒకటి ఉండాలి, అది కూడా అనుకోకూడదు అంటే అలా అని కాదు. ఎప్పుడైతే అత్యాశ, ఇంకొక ఇల్లు, ఇంకా ఇల్లు, ఇంకా ఈ ఇల్లు, ఇంకా ఏదో ఇచ్చి అట్లా అంటే ఇటువైపే ఉంటుంది ఆలోచన. అశాశ్వతమైన వాటి పట్లే ఆకర్షితులం అవుతున్నాము, తద్వారా అపవిత్రులు అవుతున్నాము, అశుచివ్రత అంటున్నారు. సో ఈ అశాశ్వతమైన వాటితో ఉంటూ ఇక మనం శాశ్వతమైనది ఏదో తెలుసుకోలేని స్థితిలో ఉంటున్నాం. సో అప్పుడు అలా ఉన్నప్పుడు అది ఈ రాక్షస గుణాలు వాళ్ళు అవి తీర్చుకోవడానికి మరి ఈవెన్ అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. చింతామ పరిమేయాం చ ప్రళయాంతాముపాశ్రితాః కామోపభోగ పరమా ఏతావదితి నిశ్చితాః ఆశాపాశశతైర్బద్ధా కామక్రోధపరాయణాః ఈహంతే కామభోగార్థం న్యాయేనార్థ సంచయాన్. కాబట్టి ఇంద్రియ తృప్తే మానవులకు ముఖ్య అవసరం. ఇంకా వేరే అవసరాలు, ఇంద్రియాలను తృప్తిపరచుకోవడమే మన అవసరం అని వాళ్ళు విశ్వసిస్తారు. ఈ రకంగా జీవితాంతం వరకు కూడా వాళ్ళు వాడి యొక్క దుఃఖం అపరిమితంగానే ఉంటుంది. మరి కోరిక ఉన్నప్పుడు అది తీరే వరకు ఆందోళన, తీరిన తర్వాత ఇంకా ఎక్కువైపోతే కోరికలు, దుఃఖం, అయ్యో మన కోరికలు తీరడం లేదే అని ఇక ఆ దుఃఖం అపరిమితంగానే ఉంటుంది. లెక్కలేనంత దుఃఖం ఉంటుంది కోరికలు ఉన్నంత వరకు జీవితాంతం. కాబట్టి వేలాది ఆశాపాశాలతో బద్ధులమై కామక్రోధాల్లో నిమగ్నులమై ఇంద్రియ భోగం కోసం అధర్మ మార్గాలకు కూడా ధనాన్ని సంపాదిస్తూ ఉంటారు. స్వయంగా భగవంతుడే
చెప్తున్నారు. అన్యాయేవనార్థ సంచయాన్. సో అన్యాయ మార్గంలో, అధర్మ మార్గంలో అర్థ సంచయాన్, ధన సంపాదన చేస్తారు. సో దేనికి? కామభోగార్థం, అంటే కామాలు, ఈ కామాన్ని తీర్చుకుంటం కోసం, మరి ఇంద్రియాలను తృప్తిపరచుకోవడం కోసం అన్యాయేన, అధర్మ మార్గంలో అర్థ సంచయాన్, ధనాన్ని సంపాదిస్తారు. చాలా క్లియర్గా భగవంతుడు ఇక్కడ చెప్పారు. సో మనకి కోరికలు పెరిగినప్పుడు ఎవరికైనా మనీ లిమిటెడ్ గానే ఉంటుంది. కోరికలు ఎక్కువైపోతే ఏం చేస్తాం? ఏదో ఒక రకంగా డబ్బు తెచ్చుకుని ఆ కోరిక తీర్చుకోవడానికి ట్రై చేస్తాం. ఈ విపరీతమైన కోరికలు, కామభోగార్థంతో అన్యాయ మార్గంలో కూడా డబ్బును ఆర్జిస్తానికి ప్రయత్నిస్తారు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు అన్నమాట. సో ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్తున్నారు. మనకి ఎన్నో రకాల దేహాలను పొందవలసి వస్తుందని అని మనం అనుకోం. ఏమనుకుంటాం? అంటే ఈ అసురి స్వభావం ఉన్నప్పుడు ఇంద్రియ భోగాలే ఇంపార్టెంట్, అదే మన లక్ష్యం అనుకుంటాం. ఇది సాధించాలి, అది కావాలి, ఇది కావాలి, ఇన్ని ఇల్లు కొనుక్కోవాలి, అంత కార్లు కొనుక్కోవాలి అనుకుంటూ ఉంటాము. ఆ భావంతోనే మరణం వరకు సాగిస్తారు. మరణం తర్వాత ఇంకో జన్మ ఉందని కానీ, కర్మానుసారం మనకు వేరే దేహం వస్తుందని కానీ, మన కర్మలను బట్టి వాళ్ళకి ఆ విశ్వాసం కూడా ఉండదు. వాళ్ళ జీవన ప్రణాళికలు ఎప్పటికీ కూడా పూర్తవు. ఇదైన తర్వాత ఇంకోటి, ఇదైన తర్వాత ఇంకోటి, ఇలా ఏదో ఒకటి సంపాదించాలనే దీంతోనే ఉంటారు. ఈ ప్రణాళిక తర్వాత ఇంకొక ప్రణాళిక తయారు చేసుకోవాలి అంటూ వాళ్ళు ఎన్నో ప్లాన్లు వేసుకుంటూ ఉంటారు. వాళ్ళ ప్లాన్లు ఎప్పటికీ పూర్తవవు. ఇలా అసురీ స్వభావం కలిగిన మనిషి అనుభవం నాకు ఉన్నది. మృత్యుశయ ఎవరో ఒక ఆయన ఉన్నారట, అలాంటి స్వభావం ఉన్న ఆయన. మృత్యుశయపై ఉన్న అతడు తన ప్లాన్స్ అన్ని కూడా ఇంకా పూర్తి కాలేదని, తత్కారణంగా తన ఆయుష్ని ఇంకో 4 ఏళ్లు పొడిగించమని డాక్టర్ గారిని ప్రార్థించాడు. అయితే డాక్టర్ మరి జీవితాన్ని క్షణకాలం కూడా డాక్టర్ పొడిగించలేడు అని చెప్పేసి వాళ్లకు తెలియదు. అంతా కూడా భగవద్ అనుగ్రహం అన్నది. సో డాక్టర్ ఏదైనా మరి నాకు కొంచెం ఇంకా ఎక్స్ట్రా ఒక 4 ఏళ్లు బ్రతికితే గానీ నేను అనుకున్నవన్నీ అవ్వవు అనేదో ప్రార్థిస్తే, మరణం పిలుపు రాగానే మనిషి కోరికల గురించి మరణం ఏమీ ఆలోచించదు. ఆ టైం వస్తే మనం వెళ్ళిపోవాలి. కాబట్టి మనిషి ఆయు విషయంలో నియమిత సమయం కంటే ఒక్క క్షణమైనా సరే ఈ ప్రకృతి నియమాలు ఉండవు అని చెప్తున్నారు. సో అలా ఉంటుంది. అసురీ ప్రవృత్తి ఉన్నప్పుడు ఇంకా ఏదో చేయాలి, ఇంకా ఏదో సంపాదించాలి అనుకుంటూ అనుకుంటున్నాం కానీ మనకి టైం వచ్చినప్పుడు అన్నీ కూడా వదిలిపెట్టి వెళ్ళవలసి వస్తుంది. భగవంతుడి పట్ల కానీ, మరి పరమాత్ముడి పట్ల కానీ శ్రద్ధ లేని అసురీ స్వభావుడు కేవలం మరి ఇంద్రియాలను ప్రీతిపరచుకోవడానికి అన్ని పనులు చేస్తూ ఉంటాడు. మరి భగవంతుడు మనలోనే సాక్షిగా మన లోపల పరమాత్మగా ఉన్నాడు అని తెలుసుకోలేరు వాళ్ళు. సాక్షిగా ఉండి భగవంతుడు ఈ కర్మలన్నీ కూడా ఆయన చూస్తూనే ఉన్నారు. కాబట్టి ఈ ఉపనిషత్తుల్లో చెప్పినట్లు వృక్షం పైన 2 పక్షుల్లో ఒకటి సుఖ దుఃఖాలనే వృక్ష ఫలాన్ని అనుభవిస్తుంటే ఇంకొకటి సాక్షిగా చూస్తూ ఉన్నది. కాబట్టి అలాగే మనం ఇలా అనుభవిస్తూ ఉంటే మరి జీవాత్మ పరమాత్మ అన్నిటికీ సాక్షిగా చూస్తున్నారు. కానీ అసురీ స్వభావుడు వేద జ్ఞానం గాని శ్రద్ధ గాని లేనందున పర్యవసానం ఏమిటో లెక్క చేయకుండా ఇంద్రియ భోగం కోసమే స్వేచ్ఛగా వనరిస్తున్నాను అనుకుంటున్నాడు. ఆ పర్యవసానాల గురించి కానీ, విశ్వాసం కానీ, ఇంట్రెస్ట్ కానీ వాళ్ళకు ఉండదు అని చెప్తున్నారు. సో శ్లోకంలో ఇంద్రియ తృప్తే మానవుల యొక్క ముఖ్య అవసరం అని ఈ అసురీ స్వభావాలు అనుకుంటారు. వాళ్ళ జీవితాంతం వరకు కూడా వాళ్ళ దుఃఖం ఇలా అపరిమితంగా అన్లిమిటెడ్ గా ఉంటూనే ఉంటుంది. దుఃఖము, ఆందోళన తీరలేదు, కోరిక తీరలేదు అని వేలాది ఆశాపాశాలతో బద్ధులై కామక్రోధాల్లో నిమగ్నులై, మరి ఆశలు తీరినప్పుడు కామం వస్తుంది, కామం తీరినప్పుడు క్రోధం వస్తుంది. ఇంద్రియ భోగం కోసం వాళ్ళు అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారు అని చెప్పి ఇలా అసురీ స్వభావాల వైఖరి గురించి చెప్తున్నా. 12 శ్లోకాస్ అయ్యాయి. నెక్స్ట్ క్లాస్లో రేపు మిగిలిన యాక్చువల్లీ 10 చూస్తే సరిపోయేది. రేపు 24, రేపు మిగిలిన 12 చూద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే